সিলেট টাউনর মানুষর লাগি খাইবার পানি আর খাসরা পরিষ্কারর ব্যবস্থা বালা করার লাগি সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরীরে হুকুম দিছইন পররাষ্ট্রমন্ত্রী ডাক্তার এ কে আব্দুল মোমেন এমপিয়ে। এর লাগি পানি সরবরাহ ও পয় নিষ্কাশন কর্তৃপক্ষ মানে ওয়াসা বানানির এক্সপেরিয়েন্স লওয়াত কাউন্সিলর আর ইঞ্জিনিয়ার অকলর বড় টিম লইয়া খুলনাত গেছইন মেয়র আরিফ। গেছে কয়দিন আগে সিলেট সিটি কর্পোরেশনর এরিয়া বাড়াইয়া দিছইন সরকারে। 26 বর্গ কিলোমিটারর টাউন অখন প্রায় 60 বর্গ কিলোমিটার অইগেছে। 26 বর্গ কিলোমিটারর টাউনো আগে পানি লাগতো রুজ 8 কোটি লিটারর লাখান, কিন্তু সিটিয়ে দিতা পারইন বেশি অইলে 6 কোটি লিটার, যে কারণে রুজু সিলেট টাউনো পানি নাই, পানি নাই আওয়াজ হুনা যায়। অখন টাউনর এরিয়া বাড়ায় পানির ই সমস্যা কিলান সিটিয়ে সামাল দিবা, অকটা লইয়া চিন্তা আছিল। ই ব্যাপারে সিটি কর্পোরেশনর কুনু মাথা বেদনা আছিল না, কিন্তু অবস্থা বুঝিয়া সিলেট 1 আসনর এমপি আর পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনে সিলেটো ওয়াসা বানানির কাম আতো লইছইন। অকটা বানানির লাগি তাইন বুধবার চিঠি দিছইন এলজিআরডি মন্ত্রী তাজুল ইসলামরে। মন্ত্রীরে যে চিঠি দিছইন, পররাষ্ট্রমন্ত্রীয়ে অকটার কপি দিছইন সিটির মেয়র আরিফুল হকরে। ই চিঠি আতো পাওয়ার বাদেউ উড়াউড়ি করি সিটি থাকি বড় টিম লইয়া খুলনাত রওয়ানা অইছইন মেয়র আরিফ। বৃহস্পতিবার বিয়ানে তারা প্লেনে করি পয়লা ঢাকাত গেছইন, ঢাকা থাকি হিরবার বিমানে গেছইন খুলনা। সামনর রবিবার পর্যন্ত তারা খুলনাত থাকবা করি জানা গেছে। সিলেট সিটি কর্পোরেশনর ই team mayor, councillor আর ইঞ্জিনিয়ার 22 জন ছাড়াও আছইন তারার বউতর পরিবারর মানুষ। কিন্তু ই ব্যাপারে করা অফিস অর্ডারো লেখা আছে 22 জনর নাম, কিন্তু সরকারি খরচে গেছইন 44 জন। সিটি কর্পোরেশনর মাইনষে কইছইন, খুলনা গিয়া তারা টাউনর খাসরা ময়লা পরিষ্কার আর কামো লাগানির সিস্টেম, সিটির revenue collection, e-governance আর ইনোভেশন প্ল্যান, খুলনা ওয়াসার পানি সাপ্লাই, অতা নানান জাতর কামর সিস্টেম ঘুরিয়া দেখিয়া এক্সপেরিয়েন্স লইবা। কিন্তু পররাষ্ট্রমন্ত্রীর চিঠি পাওয়ার একদিনর ভিতরেউ একটা কিলান এক্সপেরিয়েন্স লওয়ার সফর হিসাবে ঠিক অইগেলো, অকটা লইয়া নানান জাতর মাতকথা চলের। সিটির ভিতরে খবর অইলো, আসলে খুলনার নানান টুরিস্ট স্পট ঘুরার লাগি আগ থাকিউ ই ট্যুর ঠিক করা আছিল। এর বাদে পররাষ্ট্রমন্ত্রীর চিঠি পাইয়া মাতকথা না হুনার লাগি ই ট্যুররে এক্সপেরিয়েন্স লওয়ার ট্যুর হিসাবে বদলানি অইগেছে।